얘네들이 랜턴하는 옷도 젖지도 않는데 쟤네들 그 털에 기름샘이 있어가지고 얘네들 생을 살 뿐이야. 생존 법칙. 우리대로 살고. 참 자연 신기로운. 갈 때냐 뭐냐? 갈 때는 안 돼. 소나무 춤이 이쁘게 보니다 보니까 얘가 다 죽은 거야. 아, 애기 몇개 숨어서 굉장히 잘하네. 혼자 외톨이로 무리는 다 어디 가고. 근데 무슨 손바닥이야. 요 호수가. 그렇지. 그러니까 손바닥인데도 못 찾는데 사람만 있으면 되는데 열심히 있으면 세상에 들어갈 수 있는 이 나무 있잖아. 이거 파는 거야. 소리당 2,000원씩. 얘가 네? 자본주의 생각하고 있어. 정말 이거 진짜 어항 속에 들어가는 거야. 식물이야 이게.